মারিও না। তোমার পাও ধরি, আমারে আর মারিও না, আমারে মারিও না। দৌড় দিবেন, দৌড় দিবেন, দৌড় দিবেন না। কবে? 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 কথা শুনবেন। হুনমু, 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 হুনমু। আল্লাহ গো, আল্লাহ গো। দৌড়ি যা। আজকে তোর নতিটা কটাই দিব। আজকে, আজকে, আজকে মরি আমি তোরে মারমু। তোরে মারমু। মারবে? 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 কথা শুনবে? হ্যাঁ? কথা শুনস নি কথা? শুনস নি কথা? শুনস নি কথা? কথা শুনস নি? করবে? করবে? আজকে ছাড়াছাড়ি নাই। আজকে তোর ফিট ফেউতা ফেউতা করি দিব। ফেউতা ফেউতা। তোরে কুকুরে, কুকুর, কুকুর। ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, এটা উচিত না কিন্তু ভাই সাহেব। চুপ থাক, ভাই সাহেব, চুপ থাক, দেখি ওটা দে। ভাই সাহেব, ওটা দে। ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, তোমার আল্লাহর দোহাই লাগে, ভাই সাহেব। তুমি আমার জামাইরে মারামারি করিও না, ভাই সাহেব। আমার জামাই ঘর করিয়া খাওয়া লাগবো। আমি চাই না তুমি আমার জামাইরে আমার সামনে মারো। এই, এই, এই জানোয়ার, দেখছত নি? দেখছত নি আমরার বইনরে কিতা শিক্ষা দিছি? দিতাম নি? দিতাম নি পিঠ পাতারে দুইটা? ভাই সাহেব, আর না, ভাই সাহেব, বাদ দেন, ভাই সাহেব। না, না, দেখছো নি? ইখান ঠিক। আপনে আপনার বইনরে সুশিক্ষা শিক্ষিত করছইন ভাই সাহেব। এগু আমি মানি, মানি। ও দোকা, আমি অবশ্য বাড়ি মারছি না, সব বাড়ি কলা গাছে লুফি লিছে। কলা গাছরে আল্লায় ফিরিস্তা বানাইয়া ছাড়ছইন। এ, আল্লাহর ওয়াস্তে মুখখানটা বন্ধ করো। মাতি গো কাজলি, দুইটা কথা বাইরে কই না কেনে? বাইরে যদি সান্ত্বনা না করি যে আমারে মারবা ভাইয়ে, মারবা না নি? এর লাগি ভাই সাহেব, কলা গাছে লুফি লিছে, একটা বাড়ি আমার বউর উপরে পড়বার দিছে না ভাই সাহেব। ছাড়ি দেউক্কা, বান ছাড়ি দেউক্কা ভাই সাহেব। বান ছাড়িতাম, বান ছাড়িতাম না নি? ছাড়ি দেউক্কা। হ্যাঁ, ছাড়িতাম। আমি ছাড়িতাম বাদে তুই আমার বইনরে মারতে না নি? ভাই সাহেব, আপনে যাউক্কা গি, আর মারতা না তাইন আমারে। মারতাম না, বিশ্বাস আছে, অটল বিশ্বাস। আমার প্রতি তার অটল বিশ্বাস আছে। আপনে বিশ্বাস রাখউক্কা ভাই সাহেব। সপ্তাহ পরে আমি মারছি না তো ভাই সাহেব। ওই যে কলা গাছ দেখরা, কলা গাছে সবটি বাড়ি লুফি লিছে। লুফি লিছে, ফিরিস্তা। আর যদি কুনু সময় হুনমু, তে দেখবে, যাইরাম গি খালি তোর কথায়, তোর জামাইরে খেছলাম না আজকে। কাজলি, ভাই সাহেব গেছইন গি নি? আমি তো আমার গর্দনা ফিরাইতাম পারলাম না। দেখো না, ভাই সাহেব গেছইন গি নি? আমারে কথা কও না। ওই গেছইন গি, শান্তি অইছো তো? গেছে গি নি? এ মাইলে নরে বাগে ওরা, তোর বাপর ক্ষমতা ভাই মারাইয়া আবার, আবার আইয়া মারাইয়া। হ্যাঁ? তোর অত বড় সাহস, তুই আমার বাড়িত আইয়া আমারে মারস, তুই দামানু, তোর বনি জামাই মানুষ না আমারে, হ্যাঁ? তোর বাপে তোরে শিক্ষা দিছে নি? আমার তো বইনরে তো শিক্ষা দিছে, সুশিক্ষা শিক্ষিত করছে, কিন্তু তোরে সেই শিক্ষা, সুশিক্ষা শিক্ষিত করছে নি বে? গুলাম বেটা কেনে রে আমারে যে মারলে তো, মারছে না, মারছে না তো। ও মারা আর না মারা এক কথাউ। বাদ দাও, অখন তো সব তো পরে আমি বিপদি। তুমি আমার বানটা খুলিয়া দাও। বান খুলিয়া দিমু, আমারে আর মারতায় না তো। পাগল অইছো নি? আর মারতাম কেনে? ও মাই, ও মাই, মাইলে নরার ফুয়ায় দুই ফেস মারিয়া। আল্লাহ, তেরার মিয়ার আছে। মাইলে নরার ফুয়ায়, ইগিয়ে খবর পাইলো কিলা? অখান আগে ক। ইগিয়ে খবর পাইলো কিলা? তোর জমদূত দুনসলার ঘরো দুনসলা যে মারে, খবর পাইয়া যে মারলো, বান্দিয়া যে, বান্দিয়া তো ফিটাই লিছে। মানষে তো কইবো ফিটাই লিছে। এ যখন কুদি লিছে, ফিটাই লিছে না, নি খবর পাইলো কিলা? আমি কি জানি? আমারে জিজ্ঞাসা তুই জানতে না, তুই জানতে না। তুই জানতে না, তে কে জানতো? কে আমারে মারলো? কে আমারে মারলো? আমি জানি না। আমারে মারলো কিতা লাগি? কে আমারে মারলো কিতা লাগি? ও আল্লাহ, তুমি আমারে বাঁচাও গো, আল্লাহ। ও আল্লাহ গো। তোর বাইরে দি। কারবারি ফুরিয়ে করছে কিতা? এ কারবারি করে কারবারি। ও করছত কিতা? আমি দরজা ভাঙতাম, কুনু সময় ভাঙতাম না। মিস্তরি দি আমি 700 টেকা খরচ করিয়া দরজা লাগাইছি। তুই কিতা যাইবে গি নি? অখানো আমিও থাকমু। অখানো তুই খাইবে, অখানো তুই সবটা করবে। হ্যাঁ? আমি দরজা ভাঙতাম না কিন্তু। আমি দরজা ভাঙতাম না। অনো আমি থাকমু। অনো আমি থাকলাম। ও বইলাম, তেরা আমি আজকে বইলাম। ও গাঁওর মানুষ, এলাকার মানুষ দেখো আইয়া। আমি এই, ইয়ো কিতা অইছে, জেলো কিতা তো, বন্দি থইছি, বন্দি, বন্দিরে থইছি অনো মাঝে। বন্দি, আজকে খইন্দি গুতা মারি আমি তোরে মারিলিমু। খইন্দি গুতা মারি, হ্যাঁ, জানালা খুলা, হ্যাঁ। Hello, hello, hello. ও ভাই, বারো, বারো। হু, হু, ওরে না, বারো। বারো, তোর লগে দুইটা কথা মাততাম আমি, দুইটা কথা মাততাম। দুইটা কথা মাততাম, মুখ বার করিলা, নাইলে দরজা ভাঙিলিমু। তে দরজা ভাঙিলিমু কিন্তু। না, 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 কও, কও, কিতা কইতা? ওই, দরজা ভাঙিলিমু। কও, কও, কিতা কইতা কইলাও, অখান থাকি কইলাও। ওই, ওই, আমি তো কইতাম চাইরাম, আমি তো কইতাম চাইরাম, কিন্তু কিলা কইতাম? তুই দরজা লাগাইয়া, দরজা লাগাইয়াও কিন্তু ভিতরে হামাইয়া দরজা লাগাইলে, হ্যাঁ? তুই কিতা মনে করছত? এই কাল নাগিনী, কাল সাপিনী, এই তুই কিতা পাইছত? এই দরজা আমি ভাঙিলিমু। না। হ্যাঁ, না, না, কইও না। আইজকে ফাটাইলিমু ফুড়ি, আইজকে গো ফুড়ি, তোরে ফাটাইলিমু, বুঝছত নি? আচ্ছা, এখান কথা হাছা করি কইবে রে। হাছা করি কছাইন। তোর ভাই, কিতা? তো কিতা? তোর ভাই খবর পাইলো কিলা? অখান ক, অখান ক। বিশ্বাস করো, আমি তানরে কইছি না। তুই কইছত না, নায় নি? আচ্ছা, অখন ব্যাপার অইলো গিয়া, আমরা কিন্তু জামাই বউ, স্বামী স্ত্রীর কিন্তু, স্বামী কিন্তু এই যে একটা দ্বন্দ্ব লাগছে, বেজাল লাগছে, বেজাল কিন্তু মীমাংসা অইছে না। কিলা মীমাংসা অইতো? তুমি কিন্তু ওই এক পারো আর আমি এক পারো, হ্যাঁ? দুইজন দুই পারো। মাঝখানো কিন্তু ও ছোট্ট একটা ঘর। এই ঘরর ভিতরে থাকিয়া কিলা অইবো? তুমি বারো বারো, আনিলে আমার ঘরর ভিতরে হামাইবার দাও। Hello, hello. না, তুমি হামাইলে মারবায় আমারে। ইটা তো ঠিক, ইটা ঠিক। তুমারে মারমু কি মারতাম না, ইগু তো পরে কইলাম অনে। কিন্তু আমার যে গুসানি মিটের না, আমি তে একবার তো আত বার করি দাও। লাই, লাই, একটা বাড়ি মারমু, একটা বাড়ি মারমু কিন্তু কাজলি, আত বার করি লও। আমার কিন্তু গুসা কমতে অইবো, কমতে অইবো। দাও, আত দাও, দাও, আত দাও, আত দাও, আত দাও, আত দাও। আত লম্বা করি দাও। দাও, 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 দাও। মানুষে দেখবো বে, মানুষে দেখবো, দাও, দাও। দাও, দরজা খুলো। শৃঙ্খল ফালাই দেই। শৃঙ্খল ফালাই দিছে। দরজা খুলো। দরজা খুলো। দরজা খুলো। পণ্ডিতজি বলে। শেষ। কিতা অইলো? কইছো না নি আব্বারে? ওয়াল্লা, কইছি তো। অত উড়াউড়ি কিওর? আউক্কা, আইবা তো। আইন না কেনে অত সময়? আইতে তো সময় দিতা। পরে পাগল অই গেলায় তুমি। ও না আব্বাজি। কিতা বেটা পুত, কুনু ডিসিশন নিলায় নি? কিতা করতায়? না ফুরিরে আনিলিতাম? আব্বা, আনিলিলে তো ইটা আনা যাইবো, ঠিক আছে, কিন্তু ইটা তো সমাধান না। আব্বা, আনলে সমাধান অইতো নায়। আমরা বুঝি কিতার লাগি এই মায়ের ডাঙ্গা, কিতার লাগি অত মারে তাইর জামাই, কিন্তু আমরা দেখি না কেনে সবটা সমাধান অয় কি না ভালা মুখে। আনলে তো আর সমাধান অইতো না আব্বা, একটু চেষ্টা করি আমরা ভালা করার। তুমি ঠিকউ কইছো রে পুত, আনাটা তো সমাধান নায়। আমি অখানউ কইতাম চাইরাম আকিল যে ওই যে রুজ রুজ মারে, গরুর লাখান ফিটায়, ফিটাইয়া যে ফুরির অবস্থা খারাপ করিলায়, অখানর লাগি আমি মাতরাম আকিল। আইজ প্রায় 3 যুগ অই গেছে তুমার হরির লগে সংসার করছি, কিন্তু আমি তো একটা দিন তান উপরে আত তুলছি না। জামাইর কথা মতো যদি না আমার ফুরি চললো, বেটার লগে পারে না, বেটায় মারধর করে, ওই এর লাগিও কইরাম। তে ঠিক আছে, তুমরা যখন কইরায়, দেখো যে ফুরিরও সংসার থাকতো আর বেটাও ঠিক অই যিত। তে আমার মনে হয় যদি তুমি আর বক্করে চেষ্টা করো, মনে হয় ইগু ঠিক অই যিবো। জি আব্বা, আমি এর লাগি তানরে কইছি, কাইল এক চক্কর যাউক্কা তাইন, গিয়া দেখিয়া আউক্কা বইনগু কিতা অবস্থায় আছে। এরপরে আমরা মাতিয়া যেটা করি করমু। ওই আব্বা, আপনে চিন্তা করবা না, আমি কালকে আবার যাইমু, গিয়া দেখি আমি তার কিতা অবস্থা। ও গো মাই, তুমি যাও, গিয়ারি দেখো, ভালা করি তারে বুঝাইয়া আইও, ফুয়ারেও বুঝাইয়া আইও। ভাবি, তুমি? ভালা আছো নি বইন? ওই ভাবি, ভালা আছি। তুমি আইতায়, আমারে তো খবর দিতে পারতায়। আচ্ছা, কও চাই, তুমার দেখাত আইলে কিতা খবর দিয়া আওয়া লাগবো নি? আর তুমার ভাইয়ে যে পস্তানি পস্তাইছইন গিয়া, কইরা তুমি বুঝি খুব অশান্তির মাঝে আছো। ভাবি, শান্তি আর সুখ দেওয়ার মালিক তো উপরআলা। যেলা আছি, আল্লায় কুনু মতো জীবন খান্তা পার করলে অইছে। আমি বুঝরাম, ভাই বাড়িত গিয়া কিমান তুমারে সবতা কইছইন। খালি আমারে কইছইন না, আব্বায়ও জানইন। আব্বা খুব চিন্তাত আছইন। আচ্ছা ভাবি, কও চাইন, ভাইরে কইলামউ, ইতা বাড়িত গিয়া কইতা না। আব্বা বেমারি মানুষ, ইতা কইয়া আনলে আরো তো চিন্তা করবা। এমনেও আব্বারে লইয়া কত চিন্তা। না, বাদ দেউক্কা। আও, ঘরো আও। আচ্ছা গো বইন, তুমারে বুঝি খালি ছিঙ্গল দি মারে? ভাবি, খালি ছিংলা দি না, ছিংলার যে কতটা বাড়ি আমার ফিটো, আমি জানি। আও ভাবি। দেখলে বুঝতে পারবায় কি অত্যাচার না আমার উপরে করইন। অখন তুমি কিতা করতে চাইরায়? এই অবস্থায় তুমি জীবন পার করতে পারবায় নি? তুমার খেয়ালটা কিতা এখন, উদ্দেশ্যটা কিতা? ভাবি, একবার কবুল করিয়া যখন আল্লায় আনাইলিছইন, তাইলে আর যত কষ্ট, যত কষ্ট অউক, দুঃখ অউক, তানর ঘরো আমি থাকমু। হুনো, জীবনো বাঁচতে অইলে যুদ্ধ করিই বাঁচা লাগবো। যে জাগাত যুদ্ধ করা লাগবো মনো করবায়, ই জাগাতই যুদ্ধ করতায়। আইজ আমি তুমারে কয়টা কথা কইমু, আও ঘরো আও, আমার কথাগুলা মন দিয়া হুনিও। হ্যালো, ওই, আচ্ছা, তুমরা ইতা কিতা আরম্ভ করলায়? মাস ফুরি আইলে টেকা দেও না, আরক মাস ফুরি গেল। ইতা ঠিক নায় রে বা, তুমরা যুদি না দিতায় পারো, তে ঘর ছাড়ি দিও। কারণ অইলো গিয়া বাসা ভাড়া দিয়া আমি চলি, আর তুমরা যুদি ইতা করো, ও বৌমা, আইছো নি রে পুত, বও না। আচ্ছা হুন, তোর লগে আমি পরে মাতরাম, অখন রাখি দে। পুত, গেছলায় নি? জি আব্বা, গেছলাম। আমার ফুরিগু কিতা করে? ভালা আছে নি? তারা সব সুন্দর করি চলের নি? ভালা আব্বা, রোজ যেলা থাকে, যেলা অয়, সেম ব্যবহার তার লগে অর। কিচ্ছু করার নাই। ওই রে পুত, আমিও চিন্তা কররাম বইয়া বইয়া যে কিতা করতাম। মানে কুনতা চিন্তা করি কিচ্ছু পাইরাম না। অখন তো দিয়াও তো ঠিক গেছি। ও আব্বা, কিতা কইতাম আপনারে? তাইরে দেখি আমার খুব কষ্ট লাগছে। শরীরের প্রত্যেকটা জাগার মধ্যে এত মাইরের দাগ। একটা গরুরে মনো অয় মানষে ইলাখান মারইন না। তাইরে যে পরিমাণ তাইর জামাইয়ে মাররা। ও মাই, তুমি দেখিয়া আইয়া কইরায় তুমার খারাপ লাগের, আর কইরায় কার গেছে? যে ফুরিরে আমি জন্ম দিছি, অউ বাপের গেছে কইরায়। আমার কছাই গো মাই ভালা লাগবো নি? অখন আমি কিতা করতাম রে পুত কছাই? আমার আর সহ্য অর না, আমার ফুরিগুরে বিয়া দিয়া আমি ঠেকি গেছি। আব্বা, আপনে কুনু চিন্তা করইন না জানো, আমি তাইরে কিছু বুদ্ধি দিয়া গেছি। যুদি বুদ্ধি অনুযায়ী তাই কাজগুলা করতে পারে, আশা করি ঠিক অইযিবা। আর যুদি ঠিক না অয়, আমরা আমরার বইনরে নিমু। ইতা লইয়া কুনু চিন্তা করইন না। আব্বা, চা টা কুনতা খাইছইন নি? না রে পুত, অখন তো ভাত খাইবার সময়, ভাত দিলাইবা এনে। আর তুমি তো ঠিক কথা কইছো রে পুত, অখন যুদি আর একটা ব্যবস্থা কুনতা না অয়, তে ফুরিরে 20-25 বছর পালতাম পারছি, সারা জিন্দেগিও পালমু নে। ইলা পশুর লাখান মাইর খাইয়া আর তার ঘরো থাকার কুনু দরকার নাই। বুঝছো নি কিতা কইছি? বুঝছি আব্বা, তে আমি যাই, ভাত বাড়ি। আচ্ছা রে পুত, ভাত আনিলাও। দেখরায় নি চোরের বাইচ্চা কিতা করের আমার ফুরিরে। আমি একটা বার ফুরির গতরো আত দিছি না, একটা ফুলর টুকা আমার ফুরির উপরে পড়ছে না। আর হে বুলে বাড়িতে বাড়িতে গরুর লাখান বাইরার। আমি যুদি পাইতাম একবার তারে। আচ্ছা, দেখি কিতা করা যায়। আমি আর রাখতাম না তার গেছে আমার ফুরি, আমার ফুরি আমি আনিলিমু। ঘরো কাম করতাম, বাইরে কাম করতাম। কই গেলে রে? আজলি! বারো। ই জমিনো যদি সার দেই, ই জমিনো অয় না। ই জমিনো সার দিলে ই জমিনো অয় না। 1 কেজি সার, 1 কেজি সার দি আমি এমরা করতাম নি? এই টাটা বডি বারোস না কিতা? হ্যাঁ? এই বেক কইস না, টেং ভাঙ্গিলিমু। হগুরে, বউরে মারি, তোরে মারু। এ কই গেলে বে? এ হেজা বলা, হেজা নিছে কিনি? এরে, কিতা অইছে? কিতা? চিল্লাই দেখি বাড়ি মাথা তুলিলায়। খালি আনা তো যাইতাম না। খালি আমি চিল্লাইতাম নি? কুত্তা কতটা হবাড়ি? ওগুলো বাদ দেস, অতটা বাদ ফালাস না, ওগুন তোরে দেস। ও না, ইয়া কুত্তায় বক বক করে। তুই পানি রাখি গেছ, তে পানি কই? বালতির পানি কই? পানি কই? পানি লই গেছ তুই? হ্যাঁ? বাদ তো পানি লই গেছ তুই। আচ্ছা, ও হুনো চাইন, তুমি ডাকাডাকি করলায়, আমি আর পানি আনতে পারলাম নি। আচ্ছা, কও চাইন, কিতা লাগি ডাকছো? কিতা লাগি ডাকছি, ইখান অখন কইতাম নায়। ইখান ভুলি গেছি। আইছলাম বউল নিতাম, সার বউলো থইয়া ছিটাই ছিটাই দিতাম। ইগু আমার মগজত অই গেছে নাকি? অখন তুই পানি আনাত তুই গেছত, আমারে কইছত। বালতি দি দুয়ার দেখাইলি রে কিন্তু। আসলে তুই পানি আনাত গেছত না। পানি যুদি না আনা যাইতে, বালতি ভরি আনলে অনে। আসল কথা কিতা, মতলবটা কিতা? অখন আমারে বুঝাইয়া কইলা। বুঝাইয়া যুদি না করস, তে আইজকে তোর সরকার গুটি ফেলাই দিমু। ই কুন পাগলামি আরম্ভ করলায়, কও চাইন? এরে, তুমি কিতা পাগলা কুত্তা লাখান না চিল্লাইলে অয় না নি? তুমি খালি চিল্লাচিল্লি করো। ই দিন দিন যত দিন যার, অত তুমি বাড়াবাড়ি করো। ইতা কিতার লাগি? তুই আমারে পাগলা কুত্তা কইলিছস। তুই তেরা মিয়ারে পাগলা কুত্তা কইলিছস। আমি গরিব অইতাম পারি বে। আমারে কুনুগে পাগলা কুত্তা আইজ পর্যন্ত কইছে না। অইন্য গাইল দিলাইছে, মা বাপ তুলিয়া গাইল দিলাইছে, আমি মানিয়া নিছি। তুই আমারে পাগলা কুত্তা কিলা কইলে? আইজকে যুদি কাজলি আমি আত তুলি, আত তো কিতা? তুমি আমার উপরে আত তুলতায়? তুমি আর কত আত তুলতায় আমার উপরে? হে? কত আত তুলতায়? তুমি খালি জামাই অইয়া ঠেকি গেছো। আর নাইলে দেখলায় অনে আইজকে তুমারে আমি কিতা করি। কাজলি। কুত্তা মাতি না। কাজলি, আইজকে তোর অত সাহস, অত সাহস তোর কই থাকি অইলো বে? তুই আমার আতো মুড়া মারি দিছস, তুই লাগি আত ভাঙ্গি আসলে। ইয়া মাবুদ, এমন থাবড়া না, মারি ফালাই দিমু, থাবড়া মানে মারি ফালাই দিমু। তোর সাহস কম নায়। এরে, তুমি আর একটা শব্দ করবায় না আমার লগে, না করলাম। আর একটা শব্দ করবায় না, নাইলে বহুত খারাপ অইবো। তুমারে অতদিন বহুত মানছি, বহুত মানছি আমি। তুমারে আমি জামাই মনো করতাম, দেবতা মনো করতাম তুমারে। কিন্তু তুমি, তুমি দিনর পর দিন আমারে অত্যাচার কররায়। যেলা ইচ্ছা অলা মারিয়া যাইরায়। কিতা পাইছো তুমি আমারে? পাইছো কিতা তুমি আমারে? তুমার সংসার অওয়া লাগি, তুমার সংসার করার লাগি আমি যতখান করা লাগে করছি। না ভাইরে কইছি, না বাপরে কইছি, না দুঃখর কথা কেউরে কইছি, না, তুমার মাইর খাইলে তারপরে সংসারো থাকি যাই। কিন্তু তুমি, তুমি আমার লগে যে অত্যাচার কররায়, তে কুনু মানষে মানষর লগে করে? কুত্তার একটা দাম আছে। আমারে ই তুমি দাম দিছো না, ই দাম তুমি আমারে দিছো না। মানুষে তো আরো সংসার করে, মানুষে তো দিন কাটায়, তো আমার দিন, আমার দিন কিলা কাটের আমি জানি। আসলে কাজলি, দিন দিন, আসলে দিন দিন আমি তুমার অত্যাচার করলাম। অত্যাচার না, তুমি আমার লগে পশুয়ামি কররায়, যেটা মানুষে না করে। ঠিক আছে, আমি যদি না আর ভুল করি, তুমি আমারে সুন্দর করি বুঝাইবায়। তুমি আমারে সুন্দর করি বুঝাইলে তারে আমি বুঝবো, সুন্দর করি বুঝাইলে তারে আমি বুঝবো। তুমি তো আমারে বুঝাও না, আমিও তুমারে মারি, তুমিও মাইর নও। আসলে এটা অন্যায়। একসময় আমারও কষ্ট লাগে, আমার বউরে তো আমি খুব অত্যাচার করলাম। আসলে ঠিক নায়। আর কথা না। বা রাগ উঠি গেলে তুমি আমারে বুঝাইবায়। আল্লাহর রাস্তায় তুমি আমারে মাফ করো। দেখো, তুমি কেনে আমার কাছে মাফ চাইবায়? তুমি আমার জামাই, তুমি আমার কাছে মাফ চাইলে আমার নিজরেও অপরাধী মনে অইবো। হ্যাঁ, আমি যে ভুল করি না, তা তো নায়। তুমি আমারে শাসন করতে পারো, এর লাগি তুমি আমারে মারিয়া নায়, তুমি আমারে বুঝাইতে পারো। তুমি গতদিন যেটা করছো, এটা কুনু মানুষে মানুষর লগে করে না। যাই হোক, আমি বুঝলাম একটু বুঝর ভুল অইতে পারে, তার মানে এই না যে তুমি আমারে মারিয়া বুঝাইতায়। আসলে তো আমি অপরাধী, কিন্তু অতদিন বুঝছি না কাজলি, এখন বুঝছি, আজকে বুঝছি। কারণ তুমি আজকে খুব বদলিছো, বদলি যাওয়ায়। আসলে আরেকটা জিনিস না কইয়া পারলাম না, আমরা শক্তের বক্ত, নরমের যম। আসলে তুমি আজকে যা করছো, তুমি না পারিয়া করছো। তুমার পিঠ দেওয়ালর লগে লাগি গেছে, এর লাগি তুমি এগুলা করছো। হ্যাঁ, এগুলা আরো আগে করা উচিত আছিল। দেখো, তুমার সংসারো আইজ যতদিন ধরি আমি সংসার করলাম, কুনুদিন টু শব্দ করছি না, করছি না। না। কেনে করছি না? যে জামাইর মুখে মুখে তর্ক করলে তে বেয়াদবি অয়। আমি চাইছি না কুনুদিন তুমার লগে বেয়াদবি করতাম, কিন্তু তুমি দিনর পর দিন যে অত্যাচার কররায়, ইটা আর মানিয়া নেওয়া সম্ভব অর না। এর লাগি আজকে না পারতে আমি তুমার লগে চিল্লাইছি। আমি কইলাম তো, ভুল তো অই গেছে, কিন্তু আমিও তো চিন্তা করলাম যে আমার কাজলি ইলা বদলি গেল কেনে হঠাৎ করি। বালা করছো, বিশ্বাস করো, আমি ডরাইছি, বিশ্বাস করো। বালতি লও, আমি পানি আনবো, বালতি লও। হ্যাঁ? আমি পানি আনবো নে। না, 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 আমার কাম আমি করমু নে, তুমার করা লাগতো না, যাও। আমার কাম আমি করমু। আজ পর্যন্ত কুনু টু শব্দ করছি? তুমি কও। কেনে করছি না? আরে রে বাবা, আমরা ডায়লগ দিরাম। তেরার কিতা? শেষ। ভাই, তেরার জুটি কিতা? রিপ্লাই নাই। কাজলি, আমার মাইর কুনু দরকার নাই। Role. Role, wedge, ফেস আছে, রোল, অ্যাকশন। ভাবি, শান্তি আর সুখ দেওয়ার মালিক তো আল্লাহ। যেলাও আছি, আল্লায় কুনু রকম সংসারটা, কুনু রকম জীবনটা চালাইতে জামাই, ও যে জামাই। যাই, ভাইয়া। জামাই যার কারণে তোমার লগে কিচ্ছু না। Roll, action. পাঠাইয়া দিবে এখন। আচ্ছা, ready. Roll, action. কিতা কইলি কাজলি? তুই আমারে পাগলা কুত্তা কইলিছস। তুমি আমার কাছে কেনে মাফ চাইবায়? তুমি আমার কাছে মাফ চাইলে আমার নিজরে অপরাধী মনে হয়। না, চলবে। Roll, action. দেখো, তুমি আমার কাছে কেনে মাফ চাইবায়? আমার নিজরে অপরাধী মনে হয়। আর আমি যদি কোনো অপরাধ করি, তুমি অবশ্যই আমারে শাসন করবায়, নিয়মের ভিতরে করবায়। বালতি উলতি আছে, সবটা আছে। যাই, রোল, অ্যাকশন। এগুলো আমার আরো আগে করা উচিত। কান্দার চেষ্টা, রোল, অ্যাকশন। হেই, হেই জানোয়ার, দেখছত নি? দেখছত নি আমরার বইনরে কিতা শিক্ষা দিছি, হ্যাঁ? এই, তুই যেনে রোজ রোজ আমার বইনরে মারস, এই, দিতাম নি? দিতাম নি দুইটা? ভাইসাব, ভাইসাব, না ভাই। না, যেহেতু আপনার